우와! 나도 심각했네. 찍어놀려 할까? 저희 한 번만 찍어주세요. 저희 부부예요. 결혼했어요. 왜? 웃겨서. 진짜? 만만치 않았어도. 벨트 없냐? 벨트.. 롤러코스토냐? 벨트 없어, 이거. 내일 몸살 날 것 같아. 무섭다고는 안 했어. 두렵대요. 두렵다고도 안 했어. 빠질까 봐 무섭대요. 빠질까 봐 무섭다 안 했거든? 빠질 것 같아요. 천천히 잘 하려고 했네? 빠르게 가주세요. 천천히. 안돼요. 빠졌다, 빠졌다. 어, 나 빠졌잖아. 너 완전, 너 그냥 저거 확정이야. 너 수영해서 와야지. 너, 너 수영 잘한다며. 잘하네. 너 잘하네. 이거는 내가 이겼다.